안녕하세요. 서울수면위원회 홍일희 원장입니다. 오늘은 구강삽입형 기도 확장기의 사용상 주의사항과 관리에 대해서 알아보겠습니다. 기도 확장기의 사용은 외형상으로 보면 양압기에 비해 수월해 보입니다. 하지만 주의사항을 잘 지키고 지속적인 관리를 해야 부작용 없이 지속적으로 사용할 수 있습니다. 따라서 오늘은 발생할 수 있는 부작용에 대해서 알아보고 주의사항 및 관리에 대해서 알아보기로 하겠습니다. 사용 후 나타날 수 있는 부작용으로는 장치 사용 시작한 후 단기적으로 타액의 분비가 증가하거나 입마른 현상이 나타날 수 있으며 치아나 턱관절에 일시적으로 불편함이 올 수 있으나 이는 장치를 뺀 후 1시간 이내로 사라지게 됩니다. 장치 사용 초기에는 연결되어 있는 근육들 중 평소에 약한 근육에 통증이 오는 경우가 있으나 이는 우려할 필요가 없는 현상으로 통증 완화약을 드시는 것을 추천합니다. 하지만 장치 사용 후 2주 이상 통증이 지속되면 장치 사용을 중지하시고 병원을 내원하여 원인을 찾아 해결하시기를 권고합니다. 매우 드물지만 턱관절 이상이나 교합 변화가 나타날 수가 있습니다. 사용 이후 지켜야 할 주의사항은 효과에 대해 객관적으로 판정해야 합니다. 기도 확장기를 착용하고 수면다원 검사를 시행해서 코골이 무호흡에 대한 효과를 객관적으로 판정해야 합니다. 더욱 중요한 것은 경과관찰을 위해 6개월에 한 번씩 내원하여 점검하는 것입니다. 내원 시 기본적으로는 수면의 질에 대한 문진, 사용 시간 등을 확인하고 장치의 상태를 확인하고 턱관절의 관절 및 근육 증상 유무를 확인하고 교합 관계를 확인합니다. 평소 관리는 아침에 일어나면 장치를 제거한 후 가볍게 턱 근육 운동을 하고 불편함이 지속되는 경우 따뜻한 물수건으로 찜질을 합니다. 장치를 뜨거운 물로 세척하거나 뜨거운 물에 담그면 변형이 올 수 있으니 주의하십시오. 매일 깨끗한 물과 부드러운 칫솔을 이용하여 깨끗이 닦아주시고 최소 일주일에 한 번 틀니 세정제를 담가 닦아줍니다. 치약은 사용하지 않아야 합니다. 장치를 사용하지 않을 경우에는 깨끗한 물에 담궈서 보관하셔야 합니다. 결론적으로 말씀드리면 기도 확장기의 사용은 대부분의 경우 부작용 없이 잘 사용하고 있으며 정기적인 관리를 통해서 부작용을 최소화하고 지속적으로 사용할 수 있습니다. 당신의 꿀잠을 응원합니다. 감사합니다.